మీ కార్తీక్ నాగరావు. ఈరోజు మనం పక్షులు మనం ఎలా మజ్జిగ చేసుకోవాలో ఈ వీడియోలో చూద్దాం. ముందుగా ఈ వీడియోలోకి వెళ్ళే ముందు మా వీడియోస్ లైక్ చేయండి, షేర్ చేయండి అండ్ మా ఛానల్ సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ క్లిక్ చేయండి మాత్రం మర్చిపోకండి. సో ఈ వీడియోలో ముందే ఏంటంటే మీరు పక్షులకి ధాన్యాలు, బియ్యం గింజలు, వాటర్ ఇలా పెడితే అవి మనం వాటిని మజ్జిగ చేసుకుంటున్నాము అని అనుకొని అవి వచ్చి తింటూ ఉంటాయి. అలాగైనా మనం పడ్డానికి చూస్తే అది మళ్ళీ తిరిగి రావు. అవి అలాగ వాటర్ అలా పక్షులు అవి గింజల్ని తింటూ ఉంటే మనకి ఎంతో ఆనందం ఉంటుంది, మనకి స్ట్రెస్ కూడా పోతూ ఉంటుంది. అలాగా చూసారు ఫ్రెండ్స్, ఇంతే కాకుండా అలా వస్తూనే ఉంటాయి. మీలో పక్షు ప్రేమికులు ఎంతమంది ఉన్నారో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. చూసారా ఎన్ని వస్తున్నాయా?
ఇక్కడ ఉట్టి పావురాలు కాదు ఫ్రెండ్స్, ఈ చిన్న చిన్న పెట్లు కూడా వస్తాయి. చూసారా ఎలా తరిమేస్తుంది పావురాల్ని. మొత్తం అన్నిటినీ తోలేస్తుంది, అది ఒక్కటే తినడానికి. ప్రైవసీ దొరికితేనే తింటాను. చూసారు ఫ్రెండ్స్, నాకు పక్షులు అంటే చాలా ఇష్టం ఫ్రెండ్స్. అందులోనే ఈ పెట్ అంటే ఇంకా నాకు చాలా ఇష్టం. వీటిని కొనిసి పెంచుకుందాం అంటే ఎక్కడా కనిపించట్లేదు ఏకన్నా. చూసే ఫ్రెండ్స్, మొత్తం అన్నింటినీ తోలిసింది. చూసారు ఫ్రెండ్స్, ఎప్పుడు వేసినా అలా అలా రోజు వస్తూ ఉంటాయి ఇవి. బాబులేదు. అస్సలు కాదు. మైతిగా వస్తుంది. మా హెడ్ గడు స్కూల్ హాలిడేస్ అలా.
సో చూసారు కదా ఫ్రెండ్స్, ఇలాగా మనం పక్షులను మధ్య చేసుకుంటే అవి మనతోనే ఎంతో హ్యాపీగా గడపడానికి, అంటే ఇంట్లో కూడా వచ్చేస్తాయి అలా మధ్య చేసుకుంటూ. అంటే మేము ఇది వీడియోలో చూసే కదా ఒక పెట్టని, అది వచ్చి గిన్నెలో తింటూ ఉంటుంది. ఆ పెట్టకి మేము ఫుడ్ పెట్టకపోతే అది లోపలికి వచ్చి ఇలాగ ఇక్కడే ఎలా తిరిగేది, మళ్ళీ తిరిగేసి ఒక 2 చెక్కలు కుడిసి వెళ్ళిపోయేది. అలాగా మనం మజ్జిగ చేసుకుంటే అవి మాత్రమే ఎంతో ఆనందంగా ఉంటాయి, మనం వాటితోనే ఆనందంగా ఉండొచ్చు. సో సబ్స్క్రైబ్.